โอเคครับ พี่น้องเฮามื้อนี้ เป็น อายุจะเยอะค่ะ อยู่ลูกงงๆ เงี้ยอยู่ล่ะ ปลา นี่เป็นปลาแซลมอนครับท่านผู้ชมทั้งหลายแหล่ ต้มหัวปลาแซลมอน พอดีน้องเพิ่นอาสา เพิ่นอยากเฮ็ดให้กิน นี่น้องเนาะ เชฟเพิ่นอยากเฮ็ดให้กินมื้อนี้ จักสิเฮ็ดจั่งใด ขัด คันสิขัดเพิ่นก็บ่คือ ก็บอกว่า โอ้ย ติดงานติดภารกิจ บ่ยาก แคนเซิลโอได้ตั๊ว บัดว่า ก็จักสิขัดเพิ่นจั่งใดเว้ย เอา มื้อนี้ก็ได้เป็นเมนูต้มยำน้ำข้นปลาแซลมอน แม่น โอ้ โอ้ น้องเราขยันเฮ็ดกินดีๆ เว้ย ข้อยสำบายใจอีหลี ข้อยมีน้องฮัก เอาครับ มื้อนี้ก็ทีมงาน เชฟเพิ่นรังสรรค์เมนูให้ โอ้ ข้อยละเกรงใจน้องข้อยเว้ย เอา น้องเพิ่นตั้งใจ ก็จักสิว่าจั่งใดเนาะ พี่น้องเอ้ย มันคันว่าเฮ็ดโอ้ย โอ้ เกรงใจเว้ย เว้ายามใดก็เกรงใจน้ำใจน้อง ไปอยู่บ่เห็นบาดนี่ ลาวบ่เป็นเอฟซีข้อยดอก ครับ ลาวบ่เบิ่งดอก เอา ว้าว ว้าว โอ้ พริกนะครับ ใส่น้ำนะ โอ้ สีสันล่ะพี่น้องเอ้ย พุ้น ใส่ลงเต็มคาราเบลเลยบัดนี้ ใส่บักพริกตำ ผมตำนำมาไปเผานะ ไอ้ทอด พริกแห้งทอด แล้วก็มาตำอีกทีนึง แล้วก็ใส่พริกเผา ใส่หัวหอม ใส่หยังเนาะ อุ้ย พอซื้อกินอยู่เด้อครับ บ่แพง บ่แพง ราคานี่ 441 บาทบ่ ใส่พริกเผา ใส่ เบิดเลยบ่ พายแล้ว พริกเผานี่ เชฟเพิ่นสูตร โทษนะจ๊ะ น้ำข้น สูตรน้ำข้น ตั้งชื่อใหม่อยู่ดอกเว้ย ต้มยำน้ำข้น ต้มยำปลาแซลมอนน้ำข้น สูตร พริกนรกแตก สูตรน้องคาย สูตรตัวเมียนี่ ตัวเมียมาทำนี่ เฮ้ย โอ้ ข้นนะเด้อบัดเด้อ โอ้ นี่สูตรเด็ด อีก สูตรเด็ด สูตรเด็ด เราบ่เบิ่งเกลือเจ้อุ้มน่ะ เอ้ย เป็นขวยอยู่แม่นอีหยัง เจ้าละ ปลาบ่ ไปโพสต์ลงเฟซ บ่ได้บ่เบิ่งเจ้อุ้ม เราบ่เคยเบิ่งข่อยเทื่อได้ล่ะ เจ้าซิมแล้วบ่ บ่แล้ว คนลงซื่อๆ บ่ต้องเอาบีบลงซื่อๆ เฮ็ดกินเฮ็ดอยากเจ้าก็เนาะ เอ้า พี่น้องครับ คนน้ำลายมันแตกกัน คนเดี๋ยวนี้เนาะ โอ้ คนดีๆ โอ้ ไปนำกันบัด โอ้ย สี โอ้ย ข้อยเกรงใจน้องกว่านี้ มาอยู่เฮ็ดอีก ลำบากใจ ใส่เข้าไปบัดนี้ น้ำข้น ใส่ลงไปอีก เอาน้ำปลาบ่ ส้มบ่เป็นตานัวปานใดดอก เอา ใส่พริก โอ้ ปลาแซลมอนไม่ใช่ปลาใส่ปลาแดก เดี๋ยวของหมด โอ้ บอกเถอะบ่ เจียว ฮะ โอ้ สีสัน ชิมดู สมมุติอันนี้สิใส่ปลา นี่ใส่รสดีบ่ เดี๋ยวๆ ขอชิมก่อน เดี๋ยวจะชิมก่อน เอา มื้อนี้สองเชฟเพิ่นมาช่วยกัน มันค่ำนะ มันมาค่ำ ก็ได้ฟ้าวเฮ็ด สิบ่ทันกิน ทันปีก ส้มแล้วล่ะ ข้อยว่าทั้งส้มอะ ส้มมะเขือส้ม ส้มมะขาม ขามอีก บ่ส้ม บ่ส้มบ่ ฮะ บ่ส้ม เอามาใส่อีกกันนะ เอาใส่มะเขือส้มใส่ เพิ่นเร่งเกลือลงไปอีก เพิ่นว่า เอาใส่ลงไป น้ำปลาอีก ใส่เกลือนะเด้อ เอา ใส่ช้อนหนึ่งก็พอละ โอเค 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 เร่งด่วน เร่งด่วนมา สองเชฟเพิ่น ขาดเปรี้ยวเนาะ เออ พริกเผาอีก เอา โอ้ เต็มคาราเบลเลยมื้อนี้ กะนี่ละ มีอยู่ อู้ ตา ของแซ่บนี่แหละ ใส่ไปคือกันละ หมด พวกสมุนไพรก็มีอยู่ดอก ใส่ลงไป ก่อนลงอีกเนี่ย แซ่บนัวอยู่ เออ เบาๆ ก็ได้ เออ เอา นี่ละ อันนี้เขาถ่ายเป็นแนวทางเด้อ ถ่ายกว่าแต่ เนาะ เฮ็ดกินเฮ็ดอยาก ผู้ใดอยากก็ไปหาเฮ็ดกิน โอ้ เอาบักขามลงไป หาผู้ใดอยากก็ไปหาเฮ็ดกินบาดนี้ บักขามมันก็ มันเป็นถ่าย ใส่บักขาม ถ่ายอวดถ่ายอ้าง เป็น เขาเรียกว่าถ่ายกระตุ้นต่อมอยาก คนบ่หิวข้าวหิวน้ำ เห็นเพิ่นว่า โอ้ อยากเด้ เป็นตาแซ่บนำเพิ่นแท้ ก็หาให้กินครับพี่น้อง เพิ่นว่าถ่ายกระตุ้นต่อมอยากเนาะ มันก็บ่แพงเกินใจดอก อันนี้ผมก็ซื้อมานี่ตัวหนึ่งนี่ก็ 140 กว่าบาท 41 เอ้ย 49 นี่ล่ะ ก็จำบ่ผิด มันก็บ่เกินใจดอก เฮาบ่ได้กินทุกมื้อดอก เออ ปลาแซลมอน ฟังแต่ชื่อ ตอนนี้ว่าสั่ง พอแต่ซื้อมันก็คือสิแพงอะเนาะ มันก็บ่แพงครับ ไปพ้อแหล่งมัน พ้อหม่องวัตถุดิบที่มันถูกๆ เฮาเทลงบนลงทีหลังให้มัน นี่เบิ่งสีสันเด้อพี่น้อง งามอีหลี เดี๋ยวเทลงอีกที ส่วนเรื่องรสชาติบ่ต้องสืบ แซมเพิ่นอยู่ดอก เชฟ ไว้ใจฝีมือได้อยู่ อ่ะ ก็ อย่างใดก็อยากกลับไปหาเฮ็ดกินเด้อครับเด้อ พี่น้องทั้งหลาย อ่ะ เดี๋ยวผมกินเผื่อบัดทีนี้ โอเค ก็คือว่าเป็น ให้น้ำตาลจักหน่อยเพิ่นว่า น้ำตาลเด้อ มันชูรส ชูรสใส่ไปแล้วล่ะ ก็เห็นๆ กันอยู่ เอา โอเคครับ ก็จะประมาณนี้ เดี๋ยวกินเผื่อ อย่างใดก็เบิ่งแล้วก็ฝากกดไลค์กดติดตาม ตามประเพณีเฮาละ ก็เริ่มคนหลายละ ก็ขอบใจหลายๆ ครับผม โอเค บุยบุย เดี๋ยวกินเผื่อครับ